ప్రైజ్ ద లార్డ్. మరో మెసేజ్తో మీ ముందుకు రావడానికి ఆనందంగా ఉంది. దేవుడు ఇచ్చిన అవకాశాన్ని బట్టి దేవుని ఎంతగానో స్తుతిస్తున్నాను. ఒక్క మాట, దేవుడు సమస్తము ఆయన సమయంలో చక్కగా తీర్చిదిద్దుతాడని విశ్వసిద్దాం. మనుషుల దృష్టి ఆయన వైపు తిప్పుతారని కొన్నిసార్లు చేదైన పరిస్థితులు దేవుడు అనుమతిస్తాడు. ప్రతి చేదైన పరిస్థితిని దేవుడు మేలుగా మార్చగలిగిన సమర్థుడు కదా. మనం ఈ పరిస్థితుల్లో చూస్తున్నాం కదా, ఎంతోమంది ప్రజలు ఆయన వైపు తిరగటము, మొరపెట్టడము, క్రీస్తు రక్తంతో కడగబడటము, రక్షించబడటము. ఏమో ఇదే అనుకూల సమయము, దేవుని దగ్గరికి తగ్గించుకుని వద్దాం. ఇర్మీయా 8వ అధ్యాయం నుంచి మాట్లాడమన్నాడు. మరి ఒక్క వచనం చదువుకుందామా? మరియు యెహోవా ఇలాగ సెలవిచ్చుచున్నాడని వారితో చెప్పుము, మనుషులు పడి తిరిగి లేవకుందురా, తొలగిపోయిన తర్వాత మనుషులు తిరిగి రారా? యెరూషలేము ప్రజలు ఏలా విశ్వాసఘాతకులై నిత్యము ద్రోహం చేయుచున్నారు. వారు మోసంను ఆశ్రయం చేసుకుని తిరిగి రామని ఏలా చెప్పుచున్నారు. నేను చెవియొగ్గి వారి మాటలు విని ఉన్నాను. పనికి మాలిన మాటలు వారు ఆడుకొంచున్నారు. నేనేం చేసినని చెప్పి తన చెడుతనమును గూర్చి పశ్చాత్తాప పడు వాడొక్కడును లేకపోయాను. యుద్ధమునకు చొరబడు గుర్రము వలె ప్రతి వాడును తనకిష్టమైన మార్గమునకు తిరుగుచున్నాడు. ఆకాశములకెగురు సంకుబడి కొంగ అయినను తన కాలం నెరుగును. తెల్ల గువ్వయు మంగళ కత్తి పిట్టయు ఒదే కొరుకును. తాము రావాల్సిన కాలంను ఎరుగును. అయితే నా ప్రజలు యెహోవా న్యాయ విధిని ఎరుగరు. విన్నారు కదా, ప్రత్యేకంగా ఇక్కడ వ్రాయబడిన కొంగ అనే పక్షి గురించి మాట్లాడాలనుకుంటున్నాను. అవి చాలా పైకి ఎగురుతాయి, చాలా మైల్స్ వాటి ఇంటి కంటే దూరంగా ప్రయాణిస్తాయి. కానీ ఎప్పుడైతే ముందు ప్రమాదం ఉందని తెలుసుకుంటాయో, లేదా సరిహద్దులు దాటిందని తెలుసుకుంటాయో, అప్పుడు వారింటికి తిరిగి, లేకపోతే దాని కుటుంబానికి, దాని గూడుకి తిరిగి చేరుకుంటుంది. అయితే దేవుడి కొంగ గురించి ఉదాహరణ ఇస్తున్నాడు. పక్షులు కూడా ఎరుగును ఎప్పుడు తిరిగి రావాలో, ఒకవేళ దూరంగా వెళ్ళినా ఏ సమయానికి గూడికి చేరాలో తెలుసుకుంటాయి. కానీ నా పేరు పెట్టబడిన నా బిడ్డలు ఎన్నిసార్లు వాళ్ళతో సూటిగా మాట్లాడాను, హెచ్చరించాను, కానీ నా మాటలు లెక్క చేయలేదే. వాళ్ళు చేస్తున్న పాపాలకి ఏం మాత్రం పశ్చాత్తాపం లేకుండా, అసలు పాపం చేస్తున్నారని కూడా ఆలోచన లేకుండా జీవిస్తున్నారు. చూడండి, దేవుడు మీకు ఏ విషయం అయితే ముందుగా బయలుపరిచాడో అది మళ్ళీ గుర్తు చేస్తున్నాడు. దయచేసి ఆయనకి, ఆయన చిత్తానికి వ్యతిరేకంగా వెళ్ళకండి. మీ జీవితంలో ఈ మధ్య చేస్తున్న రహస్య పాపాల గురించి పరిశుద్ధాత్మ దేవుడు బయలుపరుస్తున్నాడా? లేదా మీకు ఇచ్చిన విలువైన రక్షణ జీవితాన్ని కాపాడుకోలేకపోతున్నారా? ఏంటది మిమ్మల్ని దేవుని దగ్గర నుండి దూరంగా చేస్తుంది? తెలిసి చేయకూడనివి చేస్తున్నారా? కానీ ఆయన స్వరాన్ని అణచివేస్తూ మీరు చేసేదేదో మీరు చేసుకుంటా వెళ్ళిపోతున్నారా? ఆ పాపాల యొక్క భయంకరమైన కాన్సిక్వెన్సెస్, అంటే పరిణామాలు తెలిసి కూడా ఎలా ఆపాలో తెలియని పరిస్థితిలో ఉన్నారా? ఒకవేళ అటువంటి పాపం ఏం చేయట్లేదండి అని అనుకుంటున్నారేమో, కానీ దేవుడు అంటున్నాడు, నేను చెవియొగ్గి వారి మాటలు విని ఉన్నాను. పనికి మాలిన మాటలు వారు మాట్లాడుచున్నారు. మీ మాటలు ఏ విధంగా ఉన్నాయి? ఎప్పుడు ఇతరులను తక్కువ అంచనా వేసేదిగా ఉన్నాయా? లేకపోతే అంచి వేస్తున్నారా? లేకపోతే వాళ్ళ బలహీనతలను ఎత్తి చూపిస్తున్నారా? లేదా మిమ్మల్ని మీరు చిన్న చూపు చూస్తున్నారా? మీరు అసలు ఎందుకు పనికిరారని చెప్పుకుంటున్నారా? మీకు తెలుసా మీ మాటలు దేవుడు వింటున్నాడని? ఆయన మీ మాటలు వింటుంటే ఆయన ఎలాగా ఫీల్ అవుతున్నారు? సంతోషపడుతున్నారా లేక గుండె పగిలిపోతుందా? దేవుడు ఒక గొప్ప విశ్వాసి అని పిలువబడే వ్యక్తి కోసం ఎదురు చూడట్లేదు, కానీ ప్రతిరోజు ఎదుర్కొనే పోరాటాన్ని జయించే వ్యక్తి కోసం ఎదురు చూస్తున్నాడు. ఇవి జయించినప్పుడే కదా మనము విశ్వాస వీరులు అని పిలువబడతాం.